이민영 기자의 라이프 로그. 보다시피 저는 전원 생활을 하고 있습니다. 그런데 지붕이 뭔가 좀 특이하죠? 바로 굴뚝이 있다는 것입니다. 굴뚝이 있다는 것은 바로 도망 위에 벽난로가 있다는 뜻이죠. 겨울 내내 벽난로의 덕을 좀 봤습니다. 하지만 벽난로가 그냥 쓸 수 있는 건 아니죠. 바로 장작이 필요합니다. 야외로 봄이 왔지만 저희는 벌써 월동 준비를 하고 있습니다. 바로 장작을 구입한 거죠. 장작을 빨리 구입한 이유는 일단 저렴한 것도 있고, 또 겨울에 쓰기 위해서 미리 사두면 바짝 말릴 수 있기 때문입니다. 어쨌든 장작을 이대로 둘 수는 없기 때문에 주말 내내 가족들은 집 뒤편으로 옮기는 일을 했습니다. 쌓여가는 나무들을 볼 때마다 마음 한구석에는 뭔가 뿌듯함을 느낄 수 있었습니다. 나무를 이 정도는 한 번 더 쌓아야 합니다. 전원 생활이 결코 쉽지 않죠. 겨울을 따뜻하게 보내려면 이 정도 수고는 감수해야 합니다. 지금까지 이민영 기자